Let your body take control. You're on my mind. 다들 여름 휴가는 잘 지내고 계신가요? 여름 휴가 하면 해외든 국내든 가족, 친구, 연인들과 휴식 및 추억을 쌓기 위해 많은 생각을 했을 거예요. 저 또한 그랬고요. 하지만 지금은 어디로 쉽게 놀러 가기가 쉽지 않은 상태죠. 그렇다고 여름 휴가를 그냥 집안에서만 흘러가게 두기 아깝다는 생각이 들 겁니다. 그래서 저희는 친구들과 현재 상황에 덜 제약을 받으면서 즐기기 위해 이야기를 나누어 봤습니다.